มากินต้มเส้นใส่น้ำต้มไก่นำกันเด้อพ่อแม่พี่น้อง สังเกตเบิ่งเด้อว่ามันจะมีเส้นอยู่ในนั้น เห็นบ่ เพราะว่าข้อยต้มไปแล้วรอบนึง ต้มตอนที่แบบว่าน้ำต้มไก่มันยังหลายๆ ว่าซั่นซะเนาะ แต่ว่าข้อยก็ตักเส้นมันออก มื้อนี้ก็จะมาต้มอีกรอบ ในต้มมื้อนั้นนะก็ต้มไก่ยังเหลือครึ่งหม้อ แต่ว่าอันข้อยเอามาต้มอีกมื้อนี้ก็พี่น้อง มื้อนั้นหั้นต้มไก่ตอนไก่มันหลายเด้ แต่ว่ามื้อนี้ตอนไก่มันเริ่มน้อยแล้ว แต่ว่าอันน้ำต้มไก่นี่ข้อยก็จะปรุงเพิ่มน้อยนึง เพราะว่าหยังมันค่อนข้างจะนัวแล้วพี่น้อง แล้วเส้นหมี่ที่ว่าข้อยต้มนี่ก็ เส้นเล็กที่ว่าข้อยต้มนี่จะเป็นเส้นกานี่เด้อพี่น้อง ถ้าหากว่าผู้ใดอยู่อันทางโซนเอเชียก็ร้านจงร้านจีนก็น่าจะมีว่าซั่นซะ ไปหาซื้อมากิน เส้นเหนียวนุ่มแซ่บแซ่บ แล้วก็บ่ขาดเวลาเฮาต้มสุกแล้วหั้นนะ แล้วข้อยก็จะใส่เนื้อหมูที่แบบว่าข้อยหมัก เป็นเนื้อแบบว่าเป็นเนื้อติดมันพี่น้อง เป็นเนื้อหมูที่แบบว่าอันเอามาเฮ็ดเป็นหมูปิ้งหั้นแหละว่าซั่นซะเนาะ อันเฮ็ดนี่เป็นเฮ็ดรอบสองแล้วเด้ รอบหนึ่งหั้นเฮ็ดแล้วก็เอาใส่ตู้แช่แข็งแล้ว บัดนี้มาเฮ็ดรอบสอง แต่ว่ายังบ่ได้เสียบไม้ เพราะว่าไม้มันหมดพี่น้อง มื้อนี้ก็เลยแบบว่าได้โอกาสดี เพราะว่าต้มเส้นก็เลยแบบว่าเอามาใส่ต้มเส้นนำ เพราะว่าอันหมูหมักนี่มันก็ค่อนข้างจะนัวแล้วพี่น้อง แล้วน้ำต้มไก่ก็ค่อนข้างจะนัว เพราะฉะนั้นแล้วก็ใส่แค่แบบว่าแป้งนัว ผงนัวกับน้ำตาลเพิ่มว่าซั่นซะ แล้วข้อยก็จะใส่ถั่วงอกนำเด้อพี่น้อง อันถั่วงอกนี่ก็มีที่ไปที่มาเด้ อันจะมีร้านจีนเปิดใหม่ ร้านจีนเปิดใหม่ใกล้ๆ บ้านข้อยนี่แหละพี่น้องเอ้ย อันร้านใหญ่ ร้านใหญ่ มันก็คล้ายๆ กับอันซูเปอร์มาร์เก็ต แต่ว่ามันจะมีของไทยบ้านเฮานะหลากหลายชนิดขนาด มีทั้งเส้นมงเส้นหมี่ เป็นพวกซอส พวกเสิร์ช มีเบิดว่าซั่นซะเนาะ แต่ว่าบ่มีแต่ซอสน้ำปลาเด้อพี่น้อง มื้อหน้าไปแล้วก็จะถ่ายมาให้เบิ่ง เป็นพวกแบบว่าอันถั่วงงถั่วงอกที่แบบว่ามันค่อนข้างจะหายากนี่นะ หลายขนาดใด เพราะว่าหันอยากกินถั่วงอกนี่ก็ต้องไปอันร้านจีนในเมือง นั่งรถไปก็เป็นชั่วโมงพู้นละจึงจะได้กินถั่วงอก แต่ถ้าหากว่าถั่วงอกอันที่ขายตามซูเปอร์มาร์เก็ตทั่วไปนี่บ่ค่อยมีเด้ ตามหมู่บ้านข้อยนี่นะ เป็นหมู่บ้านใหญ่แต่ว่าก็บ่ค่อยมีว่าซั่นซะเนาะ แล้วทีนี้เขาจะมาตั้งใหม่พี่น้องเอ้ย ใหญ่คักใหญ่แน่ ของไทยเฮาก็มีเกือบทุกอย่าง ก็ยังว่าโชคดีพี่น้อง แต่ว่าราคาก็แอบแพงเด้ แต่ว่าพวกทรงพวกเส้นก็บ่หลายปานใดว่าซั่นซะเนาะ แต่ถ้าหากว่าอยากให้หลายแท้ๆ ก็ต้องเข้าไปร้านในเมืองคือเก่าหั้นแหละ หลังจากต้มสุกแล้วก็ข้อยก็สิใส่พริกไทย แล้วก็โรยผักชีลงไปเด้อพี่น้อง แล้วก็ใส่พริก ก็จะเป็นประมาณนี้ ก็ถือว่าค่อนข้างแซ่บละ หน้าตานี่ค่ะ เบิ่งสีสันก็บ่โอเคปานใดเด้อ แต่ว่าเรื่องความนัวนี่บอกได้เลยพี่น้อง บ่แม่นนัวแบบว่านัวแป้งนัวเด้ บ่แม่นนัวผงนัวเด้ เพราะว่าหยังน้ำต้มไก่เนาะ อันไก่ประมาณกิโลนึงข้อยก็ลดต้มหมดว่าซั่นซะ แล้วทีนี้ก็ใส่น้ำน้อยๆ น้ำโอโจะนะพี่น้อง มันก็ค่อนข้างจะออกสีนัวๆ เห็นบ่